노년의 강아지를 키운다는 건 그저 반려동물을 두는 게 아니라 삶의 활력을 얻는 일입니다. 첫째, 외로움이 줄어듭니다. 강아지는 언제나 곁에서 따뜻한 친구가 되어줍니다. 둘째, 건강에 도움이 됩니다. 산책과 돌봄으로 자연스럽게 몸을 움직이게 되죠. 셋째, 마음이 안정됩니다. 작은 행동 하나에도 큰 위로와 행복을 줍니다. 넷째, 하루가 즐거워집니다. 강아지와 함께하는 일상이 노년의 시간을 빛나게 합니다. 다섯째, 책임감이 생깁니다. 누군가를 돌본다는 마음이 삶의 활기를 불어넣습니다. 강아지는 단순한 반려가 아니라 노년에 꼭 필요한 소중한 가족입니다.